షర్మిల గారు, ఒక రకంగా ఇది షాకింగే, ఒక రకంగా బాధ కూడా ఉంది. ఎందుకంటే ఇది ఆగస్టులో ఈ సోకాల్డ్ కంపెనీ సిరప్ వాడటం వల్ల పిల్లలు ఈ విధంగా అస్వస్థతకు గురవుతున్నారు, ప్రాణాలు కోల్పోతున్నప్పుడు దేశవ్యాప్తంగా ఒక అలర్ట్ అనేది రాలేదు. అది వాడకూడదు అన్న ఒక అలర్ట్ రాలేదు. తర్వాత రాజస్థాన్లో కొన్ని మరణాలు చోటు చేసుకున్నాయి. తర్వాత ఇప్పుడు కళ్ళు తెరిచారు, ఆ కంపెనీ ఆ బ్యాచ్ వాడొద్దని చెప్తున్నారు. కానీ మోస్ట్ ఆఫ్ దెమ్ మన ఇంట్లో పబ్లిక్, మన జనరల్గా మనం చూసుకుంటే పిల్లలకి ఏదైనా దగ్గు వచ్చిందంటే ఒక రోజు చూస్తాము, రెండో రోజు ఆటోమేటిక్గా ఒక మందుల షాప్కి వెళ్ళి దగ్గు తగ్గడానికి సిరప్ అని మనం అడుగుతాం. నేను గమనించింది యాజ్ అ ఫాదర్గా, మందుల షాప్లో రెండే ప్రశ్నలు వేస్తారు. అంటే తెమడ వస్తుందా, లేదంటే ఒక దగ్గు మాత్రం వస్తుందా, దానికి తగ్గట్టు ఒక సిరప్ ఇస్తున్నారు, మేము తెచ్చి వాడేస్తున్నాం. అది ఎంతవరకు శ్రేయస్కరం? ఈ నేపథ్యంలో మీరు ఏం చెప్తారు? 2 things. ఫస్ట్ థింగ్, నా కండోలెన్సెస్. ఎవరి పిల్లలైతే చనిపోయారో వాళ్ళందరికీ నా కండోలెన్సెస్. సెకండ్ థింగ్, ఎస్, అలర్ట్ అయ్యి ఉండాల్సింది అన్నప్పుడు 2020లోనే గాంబియా అండ్ ఉజ్బెకిస్తాన్ ఆ దేశాల్లో చాలామంది పిల్లలు మన కంట్రీ నుంచి ఎక్స్పోర్ట్ అయిన కాఫ్ సిరప్స్ తాగి చనిపోయారు. ఓకే, అది నాకు చాలా క్లియర్ కట్ గుర్తుంది. అసలు ఈ న్యూస్ రాగానే ఫస్ట్ నాకు అదే గుర్తొచ్చింది. ఏ దేశాలు మేడం అన్నారు? గాంబియా అండ్ ఉజ్బెకిస్తాన్, ఇఫ్ ఐఎమ్ రైట్, సంథింగ్ విత్ యూ. ఓకే. సో ఆ కంట్రీస్లో అప్పుడు ఒక 2 కంపెనీస్ మీద వాళ్ళు బ్యాన్ విధించారు అండ్ మన కంట్రీలో దాని మీద ఇన్వెస్టిగేషన్ జరిగింది. ఐ థింక్ ఇప్పటికి కూడా ఆ పర్టికులర్ కంపెనీస్కి వేరే మెడిసిన్స్లో లైసెన్స్ ఉంది కానీ కాఫ్ సిరప్స్లో లేదు. ఓకే. కానీ అంటే దెర్ ఈస్ సమ్ యాక్షన్ టేకెన్, బట్ అంత ఎక్స్ట్రీమ్ థింగ్ జరిగినప్పుడే కాకుండా మామూలుగా కూడా రొటీన్గా ఒక చెక్ అండ్ బ్యాలెన్స్ ఉంటే ఇట్ వుడ్ హ్యావ్ బీన్ గుడ్. అండ్ ఐఎమ్ ష్యూర్ గవర్నమెంట్ ఈజ్ ట్రయింగ్ టు డూ ఇట్స్ బెస్ట్. ఓకే. మనకున్న అదర్ ప్రాబ్లమ్స్ లాగానే ఫుడ్ అడల్టరేషన్ ఉంది, ఓకే, ఇంకా చాలా రకాల ప్రాబ్లమ్స్ ఉన్నాయి. బేస్డ్ ఆన్ అవర్ పాపులేషన్, ఇంతమందికి ఇన్ని సర్వీసెస్ ఎంత ఎఫిషియెంట్గా ఇవ్వగలమా అని ఆలోచిస్తూ చేంజ్ చేసుకుంటున్నారు. ఇట్ ఈస్ అ సాడ్ థింగ్ దట్ దిస్ హ్యాపెన్. దట్ ఈస్ అబౌట్ ద ఫస్ట్ పార్ట్. ద సెకండ్ క్వశ్చన్ ఈజ్ వెరీ వెరీ రిలవెంట్ క్వశ్చన్ అడిగారు. దీని గురించి నేను ఆల్మోస్ట్ అన్ని ప్లాట్ఫామ్స్లో మాట్లాడుతున్నాను. ఓటీసీ మెడికేషన్ అంటే ఓవర్ ద కౌంటర్ అంటారు దాన్ని. ఓవర్ ద కౌంటర్ అంటే మీరు వెళ్ళి మామూలుగా కూరగాయల షాప్కి వెళ్ళి కూరగాయలు ఆర్డర్ చేసి నాకు పాలకూర కావాలని కొనుక్కున్నట్టుగా మెడికేషన్ తీసుకోవటాన్ని ఓటీసీ అంటాం. వితౌట్ డాక్టర్ ప్రిస్క్రిప్షన్, వితౌట్ ఎనీథింగ్ బీయింగ్ రిటర్న్, నోట్తో అడిగి తెచ్చుకునేది. దీని మీద మనకి చాలా బ్యాడ్ లాస్ ఉన్నాయి. ఎందుకంటే స్ట్రింజెంట్ లాస్ లేవు. అసలు మీరు అడిగినా వాళ్ళు ఇవ్వకూడదు, ఎందుకంటే వాళ్ళు డాక్టర్స్ కాదు. దే ఆర్ ఓన్లీ సపోజ్ టు డిస్పెన్స్ మెడిసిన్స్. ఫార్మసిస్ట్లు అంటే డిస్పెన్సింగ్ అంటాం. డిస్పెన్సింగ్ అంటే ఒక క్వాలిఫైడ్ పర్సన్ రాసిన ప్రిస్క్రిప్షన్ చూసి ఆ ప్రిస్క్రిప్షన్లో ఉన్నది ఇవ్వాల్సిన బాధ్యత ఆయనకు ఉంది, అంతే. అంతేగాని మీరు అడగకూడదు, వాళ్ళు ఇవ్వకూడదు. అడిగితే ఇవ్వాల్సినవి ఓటీసీ మెడికేషన్ అని ఒక లిస్ట్ ఉంటుంది, సేఫ్ మెడిసిన్స్, వాటికి కూడా ఒక ఇది ఉంటుంది, ఆ వాటి ప్రకారం ఇచ్చుకోవచ్చు. ఇలా ఇవ్వటం మూలాన ఏమవుతుందంటే మీకు డోసేజెస్ తెలియవు, అసలు దేనికి ఏది వాడాలో తెలీదు. మీరు అనుకుంటున్నారు, వాళ్ళు అనుకుంటున్నారు, చేసేసుకుంటున్నారు, బట్ ఫైనల్ గా ఎఫెక్ట్ అయ్యేది చైల్డ్. అండ్ దీనికి లయబిలిటీ ఎవరు తీసుకుంటారు? ఇప్పుడు ఇక్కడ ఇంత పెద్ద ఫ్యూరోర్ అవుతోంది, కానీ పేరెంట్స్ ఇట్లా ఓటీసీ తీసుకుని హాని జరిగిన పిల్లలు ఎంతమంది మనకి తెలియకపోవచ్చు. ఇది బయటపడింది. బయటపడకుండా చాలా డెత్స్ అవ్వచ్చు, మార్బిడిటీ కలగచ్చు, కొన్ని జబ్బులు తీవ్రం అవ్వచ్చు, వాటి మూలాన డెత్ అవ్వచ్చు. ఇదే కారణం తెలియకపోవచ్చు కదా, తెలియకపోవచ్చు. సో ఇది మాత్రం కంపల్సరీ ఈ సందర్భంగా అడ్రస్ చేయాల్సిన ఇష్యూ. సో డ్రగ్ కంట్రోలింగ్ అథారిటీస్ ఉంటాయి, DCGI అట్లాంటివి, వాళ్ళు గైడ్ లైన్స్ ఇస్తారు. కానీ ఎంతవరకు మనం ఫాలో అవుతున్నాము, ఫాలో అవ్వకపోతే ఎలా పీనలైజ్ చేస్తున్నాము? ఇప్పుడు ఇక్కడ ఇట్లా ఫార్మసీకి వెళ్ళి తీసుకుంటే ఫార్మసిస్ట్ ని పేరెంట్ ని ఇద్దరిని పీనలైజ్ చేయాలి, అంతే కదా. అవేర్నెస్ స్ప్రెడ్ చేయాలి ఫస్ట్. మీరు ఇది చెయ్యకూడదు, మీరు అడగకూడదు, వాళ్ళు ఇవ్వకూడదు. ఈ అవేర్నెస్ స్ప్రెడ్ చేసిన తర్వాత దాని మీద లాతో ఎన్ఫోర్స్ చేయాలి, అంతే కదా.
సో ఇవి ఇప్పుడు నేను డాక్టర్గా నా చైల్డ్కి నేను ప్రిస్క్రైబ్ చేసుకోవటం, నేను నా డాక్టర్ ఫ్రెండ్స్ దగ్గర నుంచి తీసుకోవటం వేరు. అవును. నేను నాన్ మెడికల్ పర్సన్ అయ్యి ఉంటే మేబీ వెసులుబాటు వీలు కోసం చేసుండొచ్చు ఇట్లాంటివి. అవును. బట్ లా ఉంది, ఇలా చెయ్యొద్దని అవేర్నెస్ ఉంటే మాత్రం ఖచ్చితంగా నేను చేయను. ఐ వోంట్ డూ ఇట్ ఓకే. యాజ్ అ రెస్పాన్సిబుల్ పేరెంట్ అండ్ రెస్పాన్సిబుల్ సిటిజన్. ఓకే. అంటే షర్మిల గారు, ఇప్పుడు దగ్గుమంది అంటే క్యాజువల్ గానే మనం భావిస్తాం, అంటే అదొక సిరప్, ఎవరైనా వేసుకోవచ్చు, దగ్గు తగ్గిపోతుందని. అవును. కానీ ఎంత ప్రాణాంతకమైన ఔషధం అని ఇప్పుడు ఇక్కడ తెలుస్తోంది. అంటే మనం ఎట్లా ఫైండ్ అవుట్ చేయాలి, అది మంచిదా కాదా? మంచిది కాదంటే లక్షణాలు ఎట్లా కనిపిస్తాయి? సో ఇక్కడే ఉన్నది అస్సలు ప్రాబ్లం అంతా. ఏంటంటే ఇప్పుడు ఇక్కడ ఈ ఇన్సిడెంట్ నేను మీకు అనాలిసిస్ చెప్తాను. ఈ ఇన్సిడెంట్లో ఏం జరిగింది, ఒక క్వాలిఫైడ్ పీడియాట్రిషియన్ దగ్గరికి వెళ్ళారు, రాయించుకున్నారు, ఇదంతా కరెక్టే జరిగింది. అఫ్ కోర్స్ కొంచెం దగ్గు జలుబు ముదిరిన తర్వాత వెళ్ళుండొచ్చు, బట్ రాయించుకున్న మోతాదు కరెక్టే, రాయించుకున్న ఇండికేషన్ కరెక్టే. సో ఇక్కడెక్కడ ఈ చైన్ మొత్తంలో ఏ ప్రాబ్లం లేదు. ప్రాబ్లం ఎక్కడొచ్చిందంటే అప్రూవ్ చేసిన కంపెనీ మ్యానుఫ్యాక్చర్ చేసిన మెడిసిన్ లోనే ప్రాబబ్లీ అడల్ట్రేషన్ ఉంది. నేను ప్రాబబ్లీ అని ఎందుకు అంటున్నానంటే అది ప్రూవ్ అయ్యి ఇదే ప్రూఫ్ అని చూపించే వరకు మనం ఎవరూ అలెజ్ చేయలేం. ఇట్స్ అన్ అలెజ్డ్ థింగ్, వాట్ ఎవర్, ఇట్స్ స్టిల్ బీయింగ్ ఇన్వెస్టిగేటెడ్. ఇన్వెస్టిగేషన్లో తమిళనాడులో అనలైజ్ చేసిన ఒక శాంపుల్లో డైఇథిలిన్ గ్లైకాల్ అనే ఒక సాల్వెంట్, ఈ సాల్వెంట్ వేరే ఇండస్ట్రీస్ లో వాడతారు, యాంటీ ఫ్రీజ్ లో వాటిలో వీటిల్లో, బట్ మెడిసిన్స్ లో ఇట్స్ నాట్ అప్రూవ్ టు బి యూజ్. అదే 48% ఉందండి. అది 0.5% కంటే తక్కువ ఉంటే కూడా తట్టుకోగలుగుతారు. 48% అంటే 10 times మోర్. ఇది క్లియర్ గా డైఇథిలిన్ గ్లైకాల్ పాయిజనింగ్ లక్షణాలే కనిపిస్తున్నాయి ఇప్పుడు. ఎందుకంటే ఐ మీన్ ఆ పర్టికులర్ మాలిక్యూల్ ఏంటంటే ప్రొపిలిన్ గ్లైకాల్ అని అప్రూవ్డ్ సాల్వెంట్ ఉంది. అంటే ఇప్పుడు ఈ మందుల్లో మీకు ఒక ఇంట్రెస్టింగ్ థింగ్ చెప్పాలి. ఒక కాఫ్ సిరప్ లో 2 మాలిక్యూల్స్ ఆఫ్ మెడిసిన్ టైప్ ఉంటుంది, జెనరిక్ మెడిసిన్ ఉంటుంది. ఆ మెడిసిన్ మొత్తం కలిపి 5% ఆఫ్ సిరపే ఉంటుంది. 95% ఈ 2 మాలిక్యూల్స్ ని ఫ్లూయిడ్ రూపంలోకి తీసుకెళ్లటానికి మనం వాడే సబ్స్టెన్సెస్. ఈ సిరప్ పాడుగాకుండా ఉండే సబ్స్టెన్సెస్, ఈ సిరప్ పాలటబుల్ గా ఉండటానికి అంటే కొంచెం షుగరీగా ఉంటాయి కొన్ని, పిల్లల్ని ఫ్లేవరింగ్ ఏజెంట్ అది కరెక్టే. ఇప్పుడు దాని మీద ఏముంది, అది ఈ జబ్బుకు పనికొస్తుందా లేదా, ఈ పార్ట్ డాక్టర్ డిసైడ్ చేస్తారు, ఇస్తారు. అప్రూవ్డ్ లైసెన్స్ ఉన్న కంపెనీ ఇట్ ఈస్ సెల్లింగ్ ద మెడిసిన్. సో డాక్టర్ బాధ్యత ఏంటి, ఈ మెడిసిన్ ఎంత వేసుకోవాలో మీకు చెప్పటం. దట్స్ ఇట్. అంతేగాని ఆ మెడిసిన్ లోపల సాల్వెంట్ ఏంటి, సాల్వెంట్ సరిగ్గా ఉందా లేదా, ఆయన ల్యాబ్ పెట్టుకుని అక్కడ కూర్చొని లేరు కదా. సో ఈ లైసెన్స్ అంతా వచ్చిన వాళ్ళు ఆ లైసెన్స్ ఒక స్టాండర్డ్ డ్రగ్ వాళ్ళకి చూపించి లైసెన్స్ తీసుకుంటారు. ఆ స్టాండర్డ్ లో వెళుతుందా లేదా అని చెక్ చేయాల్సిన ఒక ప్యారలల్ సిస్టమ్ ఉంది. సో ఇప్పుడు డైఇథిలిన్ గ్లైకాల్ పాయిజనింగ్ లక్షణాలు ఏంటంటే విపరీతమైన వాంతుల్లాగా వచ్చి ఎసిడోసిస్ అంటాం, యాసిడ్స్ విపరీతంగా పెరిగిపోయి బ్లడ్ లో యాసిడ్స్ పెరిగినప్పుడు మన కిడ్నీ ట్రై చేస్తుంది వాటన్నిటిని బయటికి పుష్ చేయడానికి, అది ఓవర్ వర్క్ చేసి ఫెయిల్ అవుతుంది. సో ఇంకొకటి ఏంటంటే డైఇథిలిన్ గ్లైకాల్ మూలాన పాయిజనింగ్, కంటామినేషన్ పాయిజనింగ్ జరిగినా కూడా 3 గంటల లోపే వీళ్ళు హాస్పిటల్ రీచ్ అయ్యి మనం ఆ యాసిడ్స్ కి విరుగుడుగా కొన్ని బేసెస్ అంటే సోడా బైకాబ్ అట్లాంటివి ఇస్తాం, అవి ఇచ్చి లేదా ఇంకా ముందుకెళ్ళిపోతుందంటే డయాలసిస్ మీద పెట్టి మేనేజ్ చేస్తే ప్రాబబ్లీ రైట్ టైం, రైట్ డయాగ్నోసిస్, రైట్ ప్లేస్ వెళ్తే యూ కెన్ ప్రాబబ్లీ సేవ్ ద చైల్డ్. బట్ కిడ్నీ సేవ్ చేయగలిగాం లేదా, దట్స్ ఎ డిఫరెంట్ స్టోరీ. బట్ ఎనీవేస్ ఇది అసలు ఆ మందులో ఆ మోతాదులో ఉండకూడదు. కానీ ఇది ఉందా లేదా అనేది ఎవరికి తెలుస్తుంది, నేను కూర్చొని చూస్తే బాటిల్ చూస్తే అవును కరెక్ట్, మీరు అందులో ఉందో లేదనేది తెలుస్తుంది. మీరు తల్లిదండ్రులు చెప్పాలి ఇప్పుడు, ఎందుకంటే పిల్లలకి సాధారణంగా దగ్గు అనేది ఒక కామన్ థింగ్. 2 సీజన్, ఇప్పుడు మొన్నటి వరకు వర్షాకాలం, ఇప్పుడు రాబోతుంది చలికాలం. ఈ దగ్గు, ఊపిరితిత్తుల సమస్యలు, తర్వాత దగ్గుతో కూడిన జ్వరం, ఇవన్నీ ఎక్కువ వస్తున్నాయి. మరి ఈ దగ్గు తగ్గాలంటే వెంటనే మెడిసిన్ వేసుకోవాలా, ఈ సిరప్ లాంటివి, లేదంటే ఆగాల, ఏ విధంగా చూజ్ చేసుకోవాలి మెడిసిన్ని?
ఇంటి చిట్కాలు అని కొన్ని ఉంటాయి. మేము మామూలుగా అందరికీ అడ్వకేట్ చేస్తాం. ఇంటి చిట్కాలు ఏ ఏజ్లో చేయాలి? 6 నెలల పిల్లలు దగ్గుతో ఉంటే కంపల్సరీ అదే రోజు వెళ్ళిపోయి చూపించుకోవాలి. సంవత్సరం లోపు ఉన్న పిల్లలని ఇన్ఫాంట్స్ అంటాం. వాళ్ళకి గనక బ్రీతింగ్ డిఫికల్టీ ఉన్నా, దగ్గున్నా ఇమ్మీడియట్ గా వెళ్ళి చూపించుకోవాలి. దగ్గు ఉన్నా అని అంటే ఎప్పుడో రోజు మొత్తంలో 4-5 సార్లు కహ అంటే అది దగ్గు కాదు. ఇన్ఫాక్ట్ అలా దగ్గటం ఈజ్ నార్మల్. దగ్గటం, తుమ్మటం అనేది మన బాడీ డిఫెన్స్ సిస్టమ్. అది లోపలికి ఏదన్నా అన్వాంటెడ్ థింగ్ వస్తే దాన్ని బయటికి ఎక్స్పెల్ చేయడానికి మనకి ఇచ్చిన ఒక న్యాచురల్ ఫైట్. అది ఆ ఫైట్ కోసం మనం ట్రీట్ చేయం. దగ్గి కక్కుతా అంటే, దగ్గు ఆల్మోస్ట్ గంటకు ఒకసారి వస్తా ఉంటే, వాళ్ళు పాలు తీసుకోలేనంతగా దగ్గుతూ ఉంటే, లేదా నిద్ర డిస్టర్బ్ అవుతూ ఉంటే, కాఫ్ మూలాన ఇరిటేట్ అవుతూ ఉంటే, ఇలాంటి లక్షణాలు, లేదా కాఫ్ జ్వరం ఉంది, జలుబు ఉంది, సడన్ గా కాఫ్ యాడ్ ఆన్ అయింది. సో అదే ఏమిటి దాని అర్థం? అప్పుడు కంపల్సరీ వెళ్ళి చూపించుకోవాల్సిందే. లెస్ దాన్ 2 years పిల్లలకి కొన్ని మెడికేషన్స్ ఈవెన్ ఫర్ కాఫ్ మేము కూడా ప్రిస్క్రైబ్ చెయ్యం, తెలుసు విచ్ వన్ టు గివ్, విచ్ నాట్ టు గివ్. అండ్ కాఫ్స్ ఒక 10 రకాల కాఫ్స్ ఉంటాయి. బ్రాడ్ గా వెట్ కాఫ్, డ్రై కాఫ్ అవ్వచ్చు, కానీ కాఫ్ ఎక్కడెక్కడి నుంచి రావచ్చు. మీకు బ్రెయిన్ లో ప్రాబ్లం ఉంటే కూడా కాఫ్ చేయొచ్చు, ఇయర్ లో ప్రాబ్లం ఉంటే కూడా కాఫ్ చేయొచ్చు, థ్రోట్ లో ఇరిటేషన్ ఉంటే కాఫ్ చేయొచ్చు, ఒక ఫారెన్ బాడీ ఉంటే కాఫ్ చేయొచ్చు, ఇన్ఫెక్షన్ ఉంటే కాఫ్ చేయొచ్చు, అలర్జిక్ రెస్పాన్స్, ఇన్ని రకాల కారణాలు, ప్లేస్లు ముక్కు దగ్గర మొదలయ్యి కింద మన లంగ్స్ లోపల పొరల వరకు చాలా చోట్ల మనకి కాఫ్ క్రాస్ చేసే ప్రాబ్లమ్స్ ఉంటాయి. సో ఏ కాఫ్ కి ఏది ఇవ్వాలి అనేది ఆబ్వియస్ గా అది డాక్టర్ కి అర్థమవుతుంది. మీరు ఇంటర్నెట్ లో నాకు కాఫ్ ఉంది అని చెప్పి కొట్టేసి చాట్ జీపీటీలో ఓకే కాఫ్ సిరప్ వేసుకో అని అదేదో సజెస్ట్ చేస్తే లయబిలిటీ చాట్ జీపీటీ తీసుకుంటుందా? ఎందుకు తీసుకుంటుంది? మరి దేర్ కమ్స్ యువర్ ఆన్సర్. అవును. సో మీరు చేయాల్సింది ఏంటి అని అంటే, పిల్లల్లో పర్టికులర్లీ ఇంకో ప్రాబ్లం కూడా ఉంది. పిల్లల్లో డోసేజెస్ ఎలా ఉంటాయి? మిల్లీగ్రామ్ పర్ కిలో ఉంటాయి. ఓకే. సో మీరు 10 కిలోలు ఉన్నప్పుడు డోసేజ్, 12 కిలోలు ఉన్నప్పుడు డోసేజ్ డిఫరెంట్. ఈ 10 కిలోల డోసేజ్ తీసుకెళ్లి మీరు 6 కిలోల వాళ్ళకి వేస్తే అది ఓవర్ డోస్. ఓకే. అండ్ 12-15 కిలోలు ఉన్న వాళ్ళకి కొన్ని డ్రగ్స్ దే ఆర్ అప్రూవ్డ్. బట్ అదే డ్రగ్ మీరు మోతాదు తగ్గించుకున్నా కూడా 6 కిలోల వాళ్ళకి ఇట్స్ నాట్ అప్రూవ్డ్. ఎందుకంటే ఈ మెల్లగా ఈ ఎదుగుదలలో మన బాడీ ఎదుగుతున్న క్రమంలో కొన్ని అప్రూవ్డ్ ఉంటాయి, కొన్ని డిసప్రూవ్డ్ ఉంటాయి. సో ఇవన్నీ చదువుకుని కాస్త ఉన్నారు కదా ఎక్స్పర్ట్స్, ఇవి చదువుకోవడం కోసమే కదా ఉన్నది. సో మీరు సొంత నిర్ణయాలు తీసుకోకూడదు ఎప్పుడు పిల్లలకి వైద్యంలో. ఇలా చెప్పగానే ఓకే వీళ్ళు టు గెయిన్ మనీ చెప్తా ఉంటారు ఇలాగా, యాక్చువల్గా అయితే అక్కర్లేదు అని అంటారు. దట్ ఈస్ నాట్ ట్రూ. సో ఇప్పుడు మీకు అర్థమై ఉంటుంది హౌ డిఫికల్ట్ ఇట్ ఈస్. అంటే ఇప్పుడు 1 year లోపు ఈ విధంగా దగ్గుంటే వెంటనే తీసుకురావాలి. ఎవరిని తీసుకురాకుండా ఉంచొచ్చు? ఒక 3 రోజులు దగ్గున్నా, 4 రోజులు దగ్గు గనక మన జీవన శైలిని ఇంటర్ఫియర్ అవుతా అంటే అది ఏ ఏజ్ అయినా 50 ఏళ్ళైనా కానీ వెళ్లాల్సిందే. మన జీవన శైలి అని అంటే మనం ఫుడ్ తీసుకోవడానికి, నిద్రపోవడానికి ఇంటర్ఫియరెన్స్ లేకపోతే యూ కెన్ వెయిట్ 1 or 2 days. అండ్ ఇంట్లో ఏం చేయొచ్చు అంటే సలైన్ డ్రాప్స్ వేసుకోవచ్చు, ఆవిరి పట్టచ్చు, 2 ఏళ్ళ దాటిన వాళ్ళలో కొంచెం హనీ తాగచ్చు జస్ట్ బిఫోర్ బెడ్ టైం, ఒక చెంచా. ఓకే. ఇవన్నీ కూడా చేసి అండ్ సింపుల్ యాంటీహిస్టమైన్స్ అంటాం, యాంటీ అలర్జీ మెడికేషన్ అప్రూవ్డ్ ఉంటుంది. మీకు ఆల్రెడీ మేము ఇంతకు ముందు చెప్పు ఉంటాం, మేడం జలుబు వస్తే మేము ప్రతిసారి జలుబు వచ్చిన రోజే పరిగెత్తు రాలేం కదా, ఏం చేయాలని మమ్మల్ని అడుగుతారు పేషెంట్స్. అప్పుడు మేము చెప్తాం ఓకే ఒక 2 days ఇది ట్రై చేయండి అమ్మా, తీవ్రం అవుతా అంటే రండి అని చెప్తాం. సో అలాంటి ఇన్స్ట్రక్షన్స్ కూడా ఇస్తాము, అవి ఫాలో అవ్వండి. తీవ్రం అవుతుంది అంటే రావాలి. ఇప్పుడు ఈ జలుబు దగ్గే మెయిన్ సిమ్టమ్ కాకపోవచ్చు, దాంతోపాటు వేరే ఉంటాయి, వాటి మూలాన వేరే ప్రాబ్లమ్స్ రావచ్చు. సో ఇవన్నీ అసెస్ చేయటానికి మీకు ఇప్పుడు ఆన్లైన్, ఇదివరకు అంటే వెళ్ళి కూర్చోవాల్సిన అవసరం ఉండేది, ఇప్పుడు అది కూడా లేదు. మీరు కూర్చుని ఎక్కడ కూర్చుని ఉంటే అక్కడ నుంచి ఫోన్ లో మీ డాక్టర్ మీకు దొరుకుతున్నారు. ఇంకా ఇంతకంటే వెసులుబాటు ఏముంటుంది? ఫోన్ కన్సల్టేషన్ ఉంది కదా ఇప్పుడు. సో ఆన్లైన్ కన్సల్ట్స్ ఉన్నాయి, హ్యాపీగా అడగండి, కనుక్కోండి. ఇప్పుడున్న దగ్గులేంటి,
ఈ సీజన్లో ఏమొచ్చినాయి, నిన్న మొన్న నేను చూసాను కొన్ని వైరసెస్ని. ఓకే. ఇప్పుడు అవి అప్ టు డేట్గా మీకు ఎలా తెలుస్తాయి? ఎడినో వైరస్ ఉంది, ఎడినోవైడ్స్ ఎక్కువగా వెళ్ళి ఎడినోయిడ్స్ని అటాక్ చేస్తుంది. ఓకే. అలాంటి వాళ్ళకి ఇలాంటి దగ్గు రావచ్చు. అలా దగ్గు వచ్చినప్పుడు కొన్నిసార్లు ఈ కాంప్లికేషన్ రావచ్చు, ఆ వైరస్కి ఇలా అవ్వచ్చు. ఇవన్నీ రోజు చేసే పని మాకు. ఓకే, అవును. సో మీరు ఒక సలహా అడిగారు అనుకో, ఆ పిల్లల్ని మేము ఆన్లైన్ చూసినప్పుడు ఓకే సిక్ ఫేస్ ఉంది, సో మీరు డోంట్ వెయిట్ మోర్ దెన్ 48 hours, ట్రై దీస్ థింగ్స్, ఇవి ఉంటే రెడ్ ఫ్లాగ్స్, జస్ట్ కమ్ టు అస్ అని చెప్తాం. రైట్. అప్పుడు ఏ హాని జరగదు. అవును, అంతే కదా. రైట్.